자, 여러분 반갑습니다. DJ 심통tv입니다. 오늘의 먹을 것은 이렇게 하고 이렇게 백숙이고요. 제가 직접 집에서 해먹습니다. 그리고 우리 한국 사람은 뭡니까? 김치. 그리고 제가 좋아하는 거 콜라. 자, 먹방 시작하기 전에 구독과 좋아요, 알람 설정 한 번씩만 눌러주십시오. 매일 저녁 11시에서 12시 사이에 먹방을 하도록 하겠습니다. 그리고 낮에는 뭐하냐, 병주스로 다닙니다. 오신 분들 고맙습니다. 알람과 구독 부탁드리겠습니다. 야, 근데 이게 진짜 이게 면이 왜 이렇게 떨리지? 오랜만에 하는 거지. 오랜만에 불닭을 먹고 싶어가지고. 저희 방에서 먹방을 보면 항상 이런 불닭을 먹는 모습을 볼 수가 있어요. 인정? 자, 백숙을 먹도록 하겠습니다, 여러분들. 다음에는 5개 먹어봐야지. 닭 하이바를 뜯도록 하겠습니다. 닭 하이바. 이쪽은 뼈, 소금.
아까워. 닭다리. 와우. 아, 맛있어. 느끼할 때는 콜라. 아, 맛있다. 먹방 할 때는 체면을 차릴 필요가 없어. 아. 음. 맛있다. 뜨거워서요. 이쪽만. 오, 잘했다.
스프라이트 콜라. 맛있다. 이게 먹을 게 없나? 일단 모든 음식들이 조미료 만들어 좋아요. 아니 뭐 음식 먹는데 변태예요.
자, 내가 깔끔하게 콜라 한 잔을 마무리하겠습니다. 잘 먹었다. 저 이제 내일부터 출근을 해야 돼서 공병을 주스러 다닙니다. 자, 오늘도 여러분과 같이 저녁 한 끼를 잘 먹었습니다. 와주셔서 고맙습니다. 구독, 좋아요, 알람 클릭 설정 한 번만 부탁드리겠습니다. 녹화 방송은 여기서 종료하도록 하겠습니다. 뿅.